컬투쇼 투데이 베스트. 얼마 전 길을 걷고 있는데 앞서가던 한 아저씨가 멋지게 가던 길을 멈추고 하늘을 쫙 쳐다보더래요. 뭐가 있나 싶어서 저랑 친구도 다 같이 한참을 하늘을 쳐다봤죠. 그러자 뒤에 있던 가던 분도 다 덩달아 쳐다보고 주위 사람들이 하늘을 다 이렇게 쳐다봤어요. 아무것도 없는 하늘, 공허한 하늘을 보며 갑자기 아저씨는 아차! 아씨! 그럴 때 있어요. 내 재채가 나오냐? 하며 시원하게 하고 그냥 가셨대요. 나머지 사람들은 멍.